చికెన్ ప్రియులకి ఇది బ్యాడ్ న్యూస్. తెలంగాణలో రాష్ట్ర వ్యాప్తంగా ఏప్రిల్ 1 నుంచి చికెన్ షాపులు బంద్ కానున్నాయి. చికెన్ షాప్ ఓనర్స్ అసోసియేషన్ తీసుకున్న ఈ నిర్ణయంతో రాష్ట్ర వ్యాప్తంగా సుమారు 50,000 దుకాణాలు మూతబడబోతున్నాయి. చికెన్ షాపులు బంద్ కావడానికి గల కారణాలు: పౌల్ట్రీ కంపెనీలు చికెన్ షాప్ వ్యాపారులకు ఇచ్చే మార్జిన్ను భారీగా తగ్గించాయి. పాత మార్జిన్తో వ్యాపారం చేయడం గిట్టుబాటు కాక వ్యాపారులు రోజువారీ నష్టాలను ఎదుర్కొంటున్నారు. వ్యాపారులతో చర్చించకుండా పౌల్ట్రీ కంపెనీలు ధరలు, కమిషన్లు, మార్జిన్లు మార్చడం పట్ల షాపు ఓనర్లు ఆగ్రహంతో ఉన్నారు. కిలో చికెన్ పై మార్జిన్ను కనీసం 30కి పెంచాలని వ్యాపారులు పట్టుబడుతున్నారు. ఈ సమస్య పరిష్కారమయ్యే వరకు బంద్ కొనసాగుతుందని అసోసియేషన్ ప్రకటించింది.